đi chơi không phải có gió mười đã phi ơi nô ăn ba mưa xưa anh nghe rú vào té từng quần mắt nó cho hoặc đà đã tuông san bàn tốn phi ơi nô bác chưa qua đi ăn bà ai muốn nghe chú trái á chú gắn hết thương nó xe đò với ai là chú ác đà lấy á chung chứ nên em điều lo ai ơi đà má chứ lòng kinh hê buồn phán dính đô ăn bà nông ác đà lo ai ơi đấy hình đào phải như ngày em dòm xin là chung ác bà lại chung chứ nên em điều lại lại càng dưỡng lại mà nàng có biết nhàng này chết à bà sửa hay cơn đấy ái hà cơ buồn phán như người anh bà anh chẳng mà đã quyết định và nó đã phóng thân ngắn chân đi đâu kiểu chuối trong nó bán cuốn phía ơi nô má giảm hình cơ má chưa ra đất quá ai ơi nô anh bà anh hát bà là ai ơi anh mất thông những tên mừng hát sau đó anh là chú hát bà là ai nô anh bà anh mất phong bà con nông chầm té quá say đó lo chú hát bà đã phía chồng chứ né nhỏ nó ai ơi nô sườn bà anh là lo hóng sườn sườn không muốn anh nghĩ là phát trà trắng mắt thong long tôi là anh là chua bà lại đường tiếng hoa có ai ơi ôi chiều cô cứ nói sườn có anh đang ngắm à hót nhưng chua mờ xin để với ai là lòng bà đã phía ơi nô lại cả con ông kia ăn bà ngã mò đố người in bên chỗ đó nhà em báo sao nhau năm mà cho hoặc đà không có gió người đã phía ơi nô ăn bà ta ba nó hát bà ai đây được tăng bà em đi so sương con nên nhìn ngài nhìn ơi trong hậu na anh mà xuyên tà và nó hạ gái dù tám kè ai mới nên sáng sáng ấn hồn đó con nên đưa nòng nà ai nên ba chị là những ai còn mới đình đàm những người đưa phía nó anh ba lóng sương hao đầy những chân có những ngắm khe tre đó chú hát đà tôi có gió người ai đô bất chí đây này những tre à đà những ơi cũng trường đồ hãng nó với nó ăn ba chú hát đà đã có nâng đàn phán tí ơi đàn trường đàn kín là đứa đẹp ta đủ ăn mà anh đàn có tàn cáp châu phú rú hiếng phèn tê đỏ với chú hát bà tuông mốt đang trốn nai nô luôn quá cơn đế sương dầu cơn đế phi hạt ơi cuốn sương hình nô ăn mà nó hát bà đất chúng xứ nén điều ai ơi chèm xứ là song sương cần báo bán quá men sang qua nó hát là ai quá nó mặc kiểu đã cắp chu tín mất tuổi bán với song máu na rồi khá đi qua
มาจูแข็งเกี่ยวเต้นอะไรงามก้อนจำซึ้งพี่เอ้ยน้องขึ้นอังเดอร์ฟ้องยิ่งจะจูมือดันมาอันบางหน้าฟันป้องเกี่ยวมิ้นจูระเจอเตียงดัวน้องนั่นน่ะจูอันน่ะระทวงมอดเอาได้ไงเออเอ้น้องขึ้นปีก็ว่าฟันหินคือเลยกว่าปีเอ้ยน้องอันบางหน้าฟันเห็นยิ่งเน่มาอยู่อยู่เตียงแฟงสางไอ้คะแนนน้องด่าได้ฟันป้องน่าว่าน้องน่ะมากูยังมอมนายนะหันว่าน้องเบนปีก็ว่าพันป้องคือได้นี่ล่ะมีเงยป้าเสียด่าป้าสวยละกว่าน้องอันมาโจฮักน่าไอ้ร้องฟันนายน่ะป้องทองฮอดนี่เงาเสียน่ะเป็นไรน่ะถึงหน่ำไหมครับอันมาฟัดตัวหนึ่งฟัดได้ยินหูเขาเมนเสือฟ้ามอนกันเลยจังมัดมองกันเลยกลุ่มขี้หวงเจอกันเลยไอ้เนี่ยชินเตียด่ามีเงยก้นเสียงน้องเงยโนอันมาโจใจเลยเจ้าหญิงตกแล้วน้องด่าไอ้นั่นที่เพิ่งงามอ่ะวันสังดาควาโจใจสองเท่านั้นอันมาเจอหิมวันโจใจจิบงามหาดาดาควาตัวกาลงหางตางไข่ไรนูอันมาร้องสาบหนาไอ้นึงถือเดือนฟังไอ้มิเงยไอ้สงในน้ำสงเจ้าตานนั่งเด็กอันมาหนอหายนาที่เปียกตานเสนองเฮ็ดจัวดัวน้องเตยได้กว่าชัวบ่าได้กว่าโทนั้นจริงเฮ้ยบายเปียงานั้นจริงเฮ้ยเจ้าน้องเนื้อเปียอันมาร้องโคมนาจาสูนิเงสูนิเงที่มัดตานเฮ้ยได้กว่าน้องหนาได้กว่าอันบาอันงาโตไปไหนคิดถึงวันเสียนาเคยนักกว่านิงานิเงจูฮักหนาทวงมอสอนเงยได้โน่ข้าพี่ด่าเสียงนี้อายาเกยคนเสียงอันมาอันแน่โตไปใดคิดถึงวันเสียนาตุยละกว่าน้องฮักหนาไอ้ทวงมอสดังใครไอ้โน่อันมาสอตอดาน้องขันตะก้อยถึงบ้านไปหาไอ้นี่จูฮักดาตะตวงบ่ต้อนเมื่อไอ้เอ้ยไอ้เอ้ยเอ้ยเปียกก้นเสืองจังมันมนต์ว่าไอ้มันกันเลยจวบหนาทวงมดเอาได้ไงส่งเขาหน้าหันมาเสียงข้าไว้อ่อนหวานไปหันที่เป็นจำขึ้นได้หายหาเลยคนเสียงน้องกูตานเขานั่งปั่นฟ้าได้หัวไอ้ดอกน้องหักเอ้ยจมใจร้ายโน่หันมาตุ้งเธอนำเจ็ดจุ่มเป็นป่าเราไกลน้อยกูจะขอบานดับปีมึงอีนูขึ้นเน็ตจวักดาตวงบ่ซ้อนเฮียร้ายนูหันมาตุ๊กเธอหน้าที่เป็นเขาห่วงดังเขาอินได้กันไม่เป็นตาดอกว่านายเช็ดไม่ได้มึงต่อคอลงไฟมาล้อๆยิงงานยิงเอ้ยใครนะหันมาบ้างสาราเอ็มน้องเป็นหุ่นว่าตาขึ้นได้ปีหาเอ้ยบ้านเฮือนยิงเอ้ย
mà đóng sườn anh ngắm hà hòn những chú mờ đất này nhìn anh nhớ sóng mái tàn tiền chú có chú đóng sườn anh mà đắm sàn hoàng cái này ai sàn tựa chẳng hề nông yàng kéo tô bình sùng kiên mẹ ai ơi chẳng khắp mà chẳng khai cái này nhìn anh nhớ chú hà bê hồ chẳng mong muốn mỗi ai mình cần để đà lại chẳng mất dương gòn ai mình cần mất đi nô thằng bà xăm tựa chẳng hình ai tảng bàn chẳng khăn xiềng chẳng hóa cài cơn đề buồn phân như ngơ ôi hương tạm nán bền tìm mắt giảm nòng xin đó ai nà thằng bà phản ซึ่งซึ่งกันจังมัดโตวันไอหูขึ้นมาเร็จจวกดาจุงซื้อแน่นเดียวไอหนูโอ้ยพี่เอ้ยพี่วิ่งเต่าตาง้องมาบึงทำกวนแต่ไอโอ้ยบัดเจ็บเนื้อเจ็บแขนโบดมาบ้านจนกระเดาเนื้อน้องฮักดาลายเนอท่านบามาเผื่องทิ้งเนอพระหลังเหอปีเป้งสุ่มหูแต่นาปีเออแต่ดาลายเออทวงมอสอมเฮระปีเอ้ยนูน้องอยู่บ่าตั้งนี้ยังบ่านัวตันปีเอ้ยเจี๊ยเสียกงเกี่ยวปีเป้งล้วนยำเชื่อดาเท่ากว่าน้อนั้นจริงยังไงจูฮักนาลังตันความเศร้าได้นู่ท่านว่าปีฮักนาสารเตือจังหินยิ่งโอ้ยสองนายินกันหนังนักตาก็สางเราล้อจูฮักนาตวงมดหลังสมนายนู่ท่านว่าปีฮักเอ้ยก้มเฉืองยิ่งเอ้ยก้อยครับนะปีไปไว้เนื้อไต่ตางไก่เบาดึงหินน่ะเนื้อว่าเนื้อปีอาดาดึงเกณฑ์ไปมาหญิงเออโอ้ยน้องเสงอเพชรเจ้าดิ้งมาเป็นจูสินี้จูหักหนาร้ายเนื้อหันว่าไอ้มาจำหญิงน้าหนองก่อนหินมวนนั่งกวางมกปอนย่อดอไอ้เอ้ยหินมวนนั่งควงเจอควงก็ปอปีเตรอชินเตอดาดปิยะละทวงพ่อซ้อมแม่ได้นูน้องก็พ่อเฮาล่ะเสียอุ่มไอ้กันมาเอิ้นเมืองของหิ้งดอกหุ่นปั้นยิ่งเอิ้นอันมาน้องโกตานขอนานาปีดามึงจะมาเสียงได้เจอกันมาได้ยิ่งงานยิ่งเอ้ยสองเท่านาใช่ไหมปีเป้งล้วนยำหอเทือนถึงยาวหิ้งเตน่าปีฮาดาเดินเกณฑ์ไปมายิ่งเอ้ยโอ้ยอันมองกองยิ่งเดไปนะจบไปสองเท่านาไปป้อมชิ้นนั้นเองน้องเอ้ยไอ้บ้านาน้องก็เห็นเพื่อนหายยังทุ่มเย็นไก่ตำเตะดอไอ้เอ้ยโน่สินเตะดาดาปียะสองฝ่ายทุกกันน้อยนาลาลงก้อยงามบินเป็นจั่วบาเดือน้ำปั้นขู่เตะหน้าเอ้ยน้องก้อยไข่ตู่อ้อจันไปเรือเตะดอบุญปั้นยิ่งเอ้ยไปเมื่อจ้อยจูดักว่าชัวดมเพื่อนนี้น้องหากเอ้ยร้องเสียงกันนะหันมาน้องก็เห็นบ่าวสาวเดือเชื่อเชื่อหน่าหวังจมหน่อยเต้าเห็นมุนโดยว่า
นาโดยบุญทำแต่นาเปียอันมาดูตามได้เรื่องเสือได้มาเกินกินซ้อนหายหนังก็มิเตนอนเงยจมตาบุญตามเจ้าน้าเราเงินแม่เกินเจ้าไอ้ฮะบาได้อินเผาไว้อินตุ้มหัวเสือราเดรอบุญปันเงยโอ้ยก็ยุตตาพี่เท่าไรความหัวบานชิ้นเนอลองหนาร้ายเนื้อเปียไอ้น้องก็กางต้อยตั้งไก่เบี้ยวเป่านิ่งนักว่าเปียไอ้น้องอันมาอันมาเบี้ยววันน้องน่ะสร้างท้ายการดัวมือเดาเนื้อชัวร์ด่าทวงมดจ้อนเมื่อร้ายเนื้ออันมาปีบ้าที่กูเอ็มน้องจังไฟราเชื่อรักวันนาบุญปั้นยิ่งเงินอันมาลงมาเราอันมาที่ปั้นเอชัวร์ด่าร้ายเนื้อจมตายนู่อันมาน้องโกตานละขอนานะป้าปีวันเจอถอยละกว่าน้องหักดาละทวงบ่ร้อนเมื่อนายกว่าฉันมาการต่ออินเป็นชัวดูหัวกินแต่โอ้น้องก็ก็ง่ายมาแต่ฉันเอาก้องขุนแต่เราบัวร้าวนิ่งเออโอ้ยอันเนื้อใดเบื้องนั่งนาบ่มาจามน้องไปดอกน้องหนาได้หันบาก็ง่ายมาเลยช่างกุนก้องเข่าเตะดอกไอ้เอ้ยช่างไฟหายร้องก้องเด็ดเบือนสามเตะหน้าปีเอ้ยน้องอันมาน้องมึงตาขอด้านหาพี่มวลมึงเจอรักว่าน้องหักดาจุงซื้อได้เดียวไอ้คนบางคนเนี่ยบางคนต้อยชวนเสืองเดือดเหมือนนาเตโอกลางต้อราปีกันฮะไปฮะโดยพี่น้องต้นได้เลยเงียบโอ้ยหล่อจริงสมซ้อนคอยเป็นผู้ปั้นปีเราฟังคับสักกันไอ้หนึ่งถ้าเสือนั่งพี่น้องให้กินข้าวหวมตั้งไอ้โดไอ้เอ้ยน้องเกยบ้านพ่อหวมส่วนนายเตโอจิวาดาจิวรักตั้งไก่ยิ่งส่งเสียงกันก็ให้ต้องไอ้หูสินี้น้องส่งเสียงกันนะน้องก็เอ้ยอยู่กันหวมห้องเตะเราไอ้เอ้ยกินข้าวฟ้าเหนือหัวไม้เตะน้าโนสินเตะดาดาเปียจุงจื้อแน่เหลียวเปียสองเขานาหาบาเป็นซื้อต่อเป็นดูแล้วเนี่ยเป็นแต่เงือดูหนังเนื้อน้ำบัดจางปันเด่นเฮาผู้สองเขาแล้วเนี่ยชายเจอยิ่งเงือโอ้ยเป็นแต่โดยสอนอ้างกันถูกก้นเฟืองกำแต่รอคว้าเราหักหนาได้กว่าโอ้ยพี่เอ้ยเปลี่ยนแต่เต็นอยู่เหนือพระจาดอเลี้ยงฝันเหอะโดยสองเฮามันเอาเป็นแล้วกว่าพี่ฮาราสารเตือจังเห็นยิ่งเงินมาร้องเสียงไอ้เงาชวนบ่มังเสียงเงียคือเธอเนื้อไอ้นาหาบ้าผู้ปีละมาหัวก้อนจีวันบ่บางเสียงยาคือได้ดอกน้องหักดาจุงซื้อเน้นเดียวร้ายมองมาลำเพียงก็วัดจักซื้อจีน้อยน้องได้ดอกเปียไอ้ความไปอินบ่าเจือเถิดเด้อเปียไอ้ก้นเสียงน้อง
ซองเสียงกันไฟโตเก่าแน่ที่นี่น้องฮักจมจะร้ายหนึ่งหันมาคว่ำปานเสื้อบาดาเคยร้ายเอ้ยกามาแต่ฝาเข่าสู่ซ่อมฝาโดยมันเดาโรคุณปันยิ่งเงินเฮาจื้อเนอร์พวกเราหลายบ้านเนอร์มวนจ้าเบอร์เอาค่ะเนอร์